จ้า สวัสดีจ้า มื้อนี้มาชมสวนหญ้าเนเปียร์ ท้ายเขื่อนซุปเปอร์ริชนาติ๊กเด้อจ้า เนี่ยจ้า สวนหญ้าแปลงหญ้าที่ได้ปลูกไว้อะจ้า มื้อนี้ติ๊กก็สิพาทุกท่านมาชมสวนหญ้าแปลงหญ้านำกันเนาะจ้า ว่าเขามีลำต้นใหญ่สูงส่ำใดอะจ้า เชิญรับชมได้เลยจ้า จ้า นี่เนาะจ้า ต้นหญ้าที่ติ๊กได้ปลูกเนาะจ้า นี่เป็นหญ้าท้ายเขื่อนซุปเปอร์ริชเด้อจ้า ลำต้นก็สูง สูงท่วมหัวเลยอะจ้า ลำต้นสูงแฮงนะจ้า เพราะว่าช่วงฤดูฝนเนาะจ้า ลำต้นหญ้ามันก็สิงามนะจ้า แตกกอดีอะจ้า มาเบิ่งกอหญ้านี่เด้อจ้า กอหญ้าเนเปียร์ท้ายเขื่อนซุปเปอร์ริชนะจ้า กอนี่ก็แตกกอออกมาตั้งหลายกิ่งแขนงเลยอะจ้า ก็สิมีลำต้นที่สูงเนาะจ้า สูงใหญ่ อันนี้เป็นตอแรกบ่ทันได้ตัดเด้อจ้า ข้างในนั่นก็สิสูงใหญ่คือกันนะจ้า นี่จ้า หญ้าหวานอิสราเอลเนาะจ้า หน่อหนึ่งก็แตกกอออกมาหลายๆ เนาะจ้า ต้นก็บ่ทันสูงแฮง สวนหญ้าเนเปียร์ที่ติ๊กได้ปลูกไว้นะจ้า ติ๊กก็ได้ถ่ายหว่างช่วงเข้าประมาณเดือนกว่าๆ เกือบ 2 เดือนนะจ้า ที่ให้ทุกท่านได้มาชมกันเนาะจ้า ตอนปลูกแรกๆ นะจ้า มื้อนี้ติ๊กก็ได้มาเบิ่งแปลงหญ้าที่ปลูกไว้นะจ้า ว่าแปลงหญ้ามีการเจริญเติบโตสูงส่ำใดแล้วอะจ้า เดี๋ยวมื้อนี้ติ๊กสิพาทุกท่านมาย่างเบิ่งเนาะจ้า เนี่ยจ้า สวนหญ้าแปลงหญ้าเนเปียร์เนาะจ้า อันนี้ก็เป็นหญ้าเนเปียร์ท้ายเขื่อนซุปเปอร์ริชเด้อจ้า ได้ผสมกันกับหญ้าเนเปียร์ธรรมดานะจ้า ก็ปลูกแซมกัน ปะปนกันนะจ้า นี่เด้อจ้า ติ๊กพามาย่างชมสวนหญ้าแปลงหญ้านำติ๊กเด้อจ้า ตอนนี้อยู่สวนหญ้าก็ร่มรื่นเงียบสงบดีอะจ้า ติ๊กก็สิพาย่างมาเบิ่งเนาะจ้า ย่างเรื่อยๆ จ้า มาชมแปลงหญ้าเลี้ยงสัตว์ เลี้ยงวัวกับติ๊กเด้อจ้า ต้นหญ้าก็สิมีต้นน้อยต้นใหญ่นะจ้า แล้วแต่เนาะจ้า แล้วแต่ความสมบูรณ์ของเขาอะจ้า แล้วแต่ลำต้นที่ว่าหน่อเอามาเสียบปลูกนะจ้า ว่าหน่อพันธุ์เขามันสิแข็งแรงส่ำใดอะจ้า บางหน่อบางท่อนพันธุ์มันก็บ่ใหญ่อะจ้า พุ้นยาวไปพุ้นเลยจ้า หญ้าหวานอิสราเอลจ้า หญ้าเนเปียร์ก็สูงแฮงอยู่จ้า สูงท่วมหัวแล้วจ้า อันนี้ก็เป็นตอแรกที่บ่ทันได้ตัดเด้อจ้า หญ้าเนเปียร์นะจ้า จ้า มาเบิ่งทางนี้อีกเด้อจ้า ป่าหญ้ามันก็ฮกๆ แน่จ้า ต้นหญ้าก็สูงใหญ่ดีอยู่จ้า ต้นหญ้าเขาได้น้ำเนาะจ้า น้ำฝนตก มีน้ำขังแช่นำจ้า สวนหญ้าก็สิฮกแน่จ้า มื้อนี้ติ๊กพาทุกคนมาเบิ่งสวนหญ้าเด้อจ้า สวนหญ้าแปลงหญ้าที่ติ๊กได้ปลูกนะจ้า มาเบิ่งการเจริญเติบโตของหญ้าเนเปียร์ที่ติ๊กได้ปลูกเด้อจ้า ที่เคยได้ถ่ายเมื่อเดือนที่แล้วอะจ้า เดือนเกือบ 2 เดือนเนาะจ้า นี่คือแหล่งหญ้าที่ดีที่สุดเลยอะจ้า สำหรับเลี้ยงสัตว์เลี้ยงวัวเนาะจ้า แต่ก่อนสวนแปลงหม่องนี้ก็สิปลูกเป็นมันสำปะหลังอะจ้า พอติ๊กหันมาเลี้ยงวัวก็สิปรับเปลี่ยนพื้นที่หม่องนี้ให้เป็นแปลงหญ้าเลี้ยงสัตว์นะจ้า ได้ปรับเปลี่ยนเป็นแปลงหญ้าเลี้ยงสัตว์เนาะจ้า แต่ก่อนก็ปลูกเป็นมันสำปะหลังเนาะจ้า จ้า ก็ขอขอบคุณสู่ผู้สู่คนเด้อจ้า ที่เข้ามาชมช่องติ๊กอีสานพาดูยูทูบมาจ้า ฝากกดไลค์ กดแชร์ กดติดตามเพื่อเป็นกำลังใจให้ติ๊กแหน่เด้อจ้า จ้า มื้อนี้ก็ขอตัวลาไปก่อนนะจ้า สวัสดีจ้า